ఓం నమో వెంకటేశాయ స్వాహా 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 ఓం నమో వెంకటేశాయ ఓం శ్రీం శ్రీ స్వాహా ఓం శ్రీం శ్రీ స్వాహా చేయండి నూటెనిమిది చేయండి ఓం శ్రీం శ్రీ స్వాహా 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 ఓం బ్రహ్మ సహస్రారం బడ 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 సహస్రారం బడ స్వాహా ఓం క్షం ఓం నమః స్వాహా ఓం క్షం ఓం నమః స్వాహా ఓం క్షమ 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 ఓం నమః స్వాహా హిరణ్యాయ స్వాహా మధ్యమే గణకాయ స్వాహా ఉత్తరేత్తాయ స్వాహా ఆగ్నేయదిత్తాయ స్వాహా ఈశాన్య పూర్వాయ స్వాహా సప్తరిత్వైశ్చకామ్యాష్టాద్యామదేర్హోష్యే ఓం నమః స్వాహా నమః స్వాహా ఓం నమః స్వాహా నమః స్వాహా నమః స్వాహా అగేకలవేదేవం యోగవేదం ప్రకల్పే ప్రధానోమం కరిష్యే అష్టోత్తర శతశతరాజ్యేనాదిరోహం ప్రత్యేకించే పృథక్ పృథకు పశ్చిమేరణ్యాయాం మూర్తమంత్రేణ సంవిధౌ మధ్యమే గణకాయాం దక్షిణేపరా మంత్రేణ యాదవో మహా ఓం నమో భగవతే యజ్ఞవ్రాత్తం మే దేమే ప్రజాపతే స్వాహా ఉత్తరేరణ్యాయాం సుదర్శన మంత్రేణ తపో మహా ఓం నమో భగవతే